大踏步實情冇料到，香港公務員撞板，人人皆知道。又爆水管啦！公務員賴嘢，扮賣力，扮肯做，logo好老土，權責攤開分佈，畫鬼腳線路，學歷低佢份量又會很高，全靠隨上司喜好，升職有前途。小販管理隊神咁早，斷阿婆米路，乜都要諮詢，只會問得虛無，大踏步實情冇料到，香港公務員撞板，人人皆知道。